자, 이제 어디를 좀 가보시냐? 자, 뒤쪽으로 한번 볼까요? 자, 이 앞 시간에 유형 24번이 만난다고 했었나요? 네. 자, 평행사변의 개수라고 하면 1168번으로 한번 볼까요? 1168번. 1168번 문제 풀었는데? 저번에 그러면 이거 해주고 이거 해주고 이거 해줬는데 뭐가 안 돼? 이것이 안 돼서 지금 질문한 거야? 아니면 뭐야? 잘 모르겠어요. 아니, 자, 다시 한번 봐봐. 1165번 문제를 봐봐. 뭐라고 좀 돼 있지? 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 그 다음에 여기 하나, 둘, 셋, 넷, 다섯. 하나, 둘, 셋, 넷, 다섯 이렇게 있어. 그러면 여기가 1, 2, 3, 4. 여기 뭐 A, B, C, D, E라고 한번 생각을 해봐봐. 오른쪽 그림과 같이 5개의 평행한 직선과 4개의 평행한 직선이 서로 만날 때 이 평행한 직선으로 만들어지는 평행사변의 개수를 구하시오 그랬습니다. 평행사변의 개수라는 말은 가로를 봐. 이 가로가 이거일 거 아니야. 이건 4개 중에서 4개 중에 2개로 선택만 하면 된다니까. 자, 내가 예를 들어 이거 선택했다고 쳐. 세로 몇 개 중에서 5개 중에서 역시 2개를 선택만 해봐봐. 이거 선택을 했다고 쳐. 이렇게 선택을 하든 이렇게 선택하든 건 똑같은 경우인데 선택을 해주면 어떤 것이 되냐면 이런 놈에 뭐가 된다? 평행사변이 생긴다 이 말의 뜻이야. 그러니까 선택을 하고 선택을 해주면 알아서 평행사변은 생기는 거라. 가로 4개 중에서 뭐 한다? 2개로 선택하고 세로 몇 개 중에서 5개 중에서 2개로 선택만 해주면 뭐 한다? 알아서 평행사변이 생긴다 이 말이야. 그러니까 이게 답이지. 이게 뭐가 답이야. 그러면 정답 뭐가 돼? 60개가 답이 된다고. 되게 쉬운 거라니까. 그러면 예를 들어서 1166번 문제를 한번 해봐봐. 1166번. 4개, 3개의 평행한 직선이 서로 만날 때 이 평행한 직선으로 만들어지는 평행사변의 개수를 구하시오 그랬어요. 자, 제일 위에 평행사변형은 어떻게 생기겠니? 3 콤비네이션이 그 다음에 곱하기 4 콤비네이션. 그리고 그게 그 제일 위에 있는 평행사변의 개수. 그 밑에 이제 왼쪽에 평행사변은 3 콤비네이션 2, 3 콤비네이션 2. 그 다음에 오른쪽은 4 콤비네이션 2, 4 콤비네이션. 그거 3개를 다 더하면 된다니까. 이게 뭐가 어려워. 이건 그냥 선택만 하면 알아서 우리가 뭐가 생기는 것이다. 평행사변이 생기는 것이다. 1번, 2번 선택을 하든 2번, 1번 선택하든 똑같다. 뭐 결론은 이거예요. 선택만 하면 된다. 결론은. 자, 오늘은 어디를 가보냐면요. 행렬을 가보도록 하겠습니다. 행렬. 자, 오늘 해야 될 이제 행렬이 마지막이고, 이게 1학년 1학기 기말고사 파트인데요. 처음 배워본 걸 거입니다. 그리고 지금 현재 고등학생 애들은 행렬을 배운 바가 없어요. 그래서 이제 지금 예비 고등학교 1학년 애들이 처음 배우는 파트예요. 이 행렬이라는 파트가. 무슨 말인지 이해돼요? 행렬은 어떤 성분, 이건 이제 성분을
엘리멘터리 혹은 뭐 엔터리 뭐 이렇게 쓰기도 하는데요. 이 성분을 직사각형 모양 안에 가둬놓는 것을 말해요. 일반적으로. 그래서 예를 들어서 이렇게 뭐 1, 2, 3, 4, 5, 6 예를 들어서 이런 어떤 형태로 써졌다. 그러면 이걸 우리 행이라고 하는 거예요. 행. 이걸 행 이렇게 이야기해요. 행. 이게 이제 행. 이렇게 된 게 행. 몇 행이지? 2행. 그 다음에 이제 여름 이렇게 이야기하는데 여름 하나, 둘, 셋 이렇게 이야기해요. 무슨 말인지 이해돼요? 네. 행을 우리 이야기할 때는 로, 열을 뭐 칼럼 뭐 이렇게 이야기하는데 이게 기둥이라는 소리. 기둥이 컬럼. 그 다음에 이게 로 이런 뜻이에요. 그래서 이게 이제 영어로 이야기하면 뭐 이게 매트릭스 매트릭스 옛날에 뭔가 본 적 있죠? 옛날에 영화에서 유명한 막 이런 뭐 그런 영화가 이렇게 매트릭스라는 건데 그게 행렬이라는 거예요. 그래서 이것을 뭐냐면 어떤 행렬이다라고 이야기했냐면 2 곱하기 3 행렬이다 이렇게 이야기해요. 자, 1, 2, 3 뭐 이렇게 있다. 그럼 뭐가 돼요? 얘는 1 곱하기 2 행렬 이렇게 이야기해요. 1, 2, 3 뭐 이렇게 있다. 그럼 뭐가 돼? 1 곱하기 3 행렬. 꼬라지가 그렇다 이 말이야. 꼴이 그렇다. 그 다음에 여기가 뭐가 돼? 우리가 이걸 이제 표현할 때는 A11, A12, A13, A의 21, A의 22, A의 23 이렇게 이야기해. 그러면 이것은 뭐한다? 일행 일렬의 성분 엔트리가 자 일행 일렬의 성분을 표현할 때는 A의 11 이렇게 이야기해. 일행 2열의 성분은 뭐가 돼? A의 12, A의 13, A의 21, A의 22, A의 23 이렇게 이야기해요. 네. 뭐한다? 어떤 라지 A라는 행렬에 뭐한다? 2행 3열의 성분이 A의 2, 3이 된다 이렇게 이야기하는 거야. 여기서 A의 2, 3의 성분은 뭐가 돼? 6이 된다 이렇게 이야기해요. 네. 무슨 말하는지 이해됐어? 2행 2열의 성분은 뭐가 된다? 5가 된다 이렇게 이야기한다. 그래서 일반적으로 성분을 표현할 때는 A에 I, J 이렇게 그렸어요. 근데 여기에서는 뭐가 되겠어? I는 뭐가 되겠니? 1, 2가 되고 J는 뭐가 되겠니? 1, 2, 3이 되겠지. 뭐 이렇게 해주면 되죠. 이렇게 해주면 이 어떤 행렬의 성분들 자체가 이렇게 우리가 구성이 되어 있구나. 뭘로? 2행 3열로 구성이 되어 있구나. 이렇게 이야기하는 거예요. 네. 뭔 말하는지 이해돼요? 예. 그러면 이 행렬에다가 자 내가 어떤 행렬을 이 행렬과 예를 들어서 B11, B12, B14, B 뭐하대? 21 자 B22 자 예를 들어서 이렇게 돼 있다 행렬이. 그러면 이런 행렬은 성립하냐? 성립하지 않아요. 선생님 그게 무슨 말입니까? 라고 이야기하면 왼쪽은 뭐가 돼? 2 곱하기 3 행렬이고 오른쪽은 뭐가 돼? 2 곱하기 2. 그러니까 이 꼴이 서로 다르기 때문에 이것은 뭐한다? 다르다, 같다라는 말을 할 수가 없다. 무슨 말 하는지 이해됐어? 네. 그럼 갖기 위해서는 첫 번째 두 개의 행렬이 서로 똑같다라는 말의 의미는 첫째는 뭐가 돼야 되고 꼴이 뭐한다? 일치해야 되고 그 다음에 두 번째는 자 예를 들어서 이것이 B의 14 뭐가 돼? B의 24 이렇게 돼 있으면 두 개 행렬이 서로 같다라는 말은 무슨 말인지 알아? 성분끼리도 같아야 돼요. 그러니까 B의 11의 값은 뭐가 될 것이라고? 1이다 이렇게 대입을 해야 돼요. 네. 그러니까 두 개의 행렬이 서로 같다라는 말의 뜻은 꼴도 일치해야 되고 뭣도 성분도 일치해야 돼요. 내용이니까 이해돼? 네. 그러면 얘를 이쪽으로 이동을 해주면 이런 꼴이 될 거야. 이것은 이제 영행렬은 좀 크겠습니다. 영행렬. 영행렬은 자 이것의 영행렬은 당연히 이게 다 2행 모임으로 2행 3열이므로 네. 2 곱하기 3행렬이므로 이게 뭐가 돼? 000, 000 이렇게 되는 것을 이렇게 표현한 거예요.
그러니까 예를 들어서 뭐 2행 2열밖에 없다. 이것이 영행렬이다. 이 말은 뭐가 돼? 00, 00이다. 이런 뜻이라고. 이해돼? 네. 그러면 이게 영행렬이다라는 말은 뭐가 돼? 빼기를 할 때는 성분끼리만 빼줘야 되겠지. 당연히. 그러니까 뭐가 돼? 1 빼기 B1은 0. 그래서 B11은 1이 된다. 이렇게 이야기해요. 그러니까 우리가 더하기 빼기는 뭐끼리만 계산한다고? 같은 성분끼리만 계산한다. 근데 그 더하기 빼기를 하기 위해서는 반드시 뭐가 될 수밖에 없다고? 꼴이 일치해야 된다. 이 말을 이해하셔야 됩니다. 내용 여기까지 이해돼요? 네. 그러면 예를 들어서 A의 11, A의 12, A의 21, A의 22 일단 이런 꼴을 이 꼴이 어떤 꼴이지? 2 곱하기 2. 2 곱하기 2 행렬 이렇게 되지. 네. 행과 열이 똑같은 것을 우리는 정다각행렬 이렇게 해요. 정사각행렬, 정사각, 다각보다 사각이 맞겠다. 정사각행렬 이렇게 이야기하죠. 정사각형처럼 생겼다 이 말이야. 꼴 자체가. 뭔 말인지 이해돼? 그러니까 2 곱하기 2 행렬, 3 곱하기 3 행렬, 4 곱하기 4 행렬 이런 것은 정다각행렬이라고 이야기합니다. 여기는 정사각행렬. 자, 어쩌든 간에 이렇게 돼 있을 때 내가 지금 이 이야기를 지금 하려고 하는 거거든. 여기에다가 얼마를 플러스하면 자기 자신이 나오겠냐? 뭘 플러스하면 자기 자신이 나올까? 영행렬. 그렇지, 영행렬. 그 영행렬이 00, 00 이라는 이런 영행렬이 대안이 가능한 거야. 네. 3이 있어. 얼마를 플러스해야 3이 나오니? 0이요. 그래서 그 0을 네. 덧셈에 대한 항동원 이렇게 이야기해요. 나 지금 뭐라고 얘기했지? 덧셈에 대한. 덧셈에 대한 뭐한다? 대한 항동원. 숫자에서는 그렇게 이야기한다. 네. 그럼 3에다 얼마를 곱해야 3이 돼? 1이요. 그러니까 그 2를 곱셈에 대한 항동원이라고 이야기해요. 그러면 우리가 행렬에서는 어떻게 이야기하냐? 이거에다 뭘 더하니까 자기 자신이 나오냐? 이런 어떤 영행렬을 뭐한다? 덧셈에 대한 뭐한다? 단위 행렬. 이렇게 그러니까 뭐 항등 단위 행렬 이렇게 표현을 뭐 사실은 이게 합당한 표현지는 제가 아직 확인을 안 해봤네요. 근데 어쩌면 단위 행렬 이렇게 이야기하시면 돼요. 이해돼요? 네. 덧셈에 대한 단위 행렬은 뭐라고? 영행렬. 영행렬이 되더라 이런 거예요. 영행렬이 된다. 자, 그 다음에 봐봐. A의 11, A의 12, A의 21, A의 22. 자, 이런 어떤 A라는 행렬을 이게 A라는 행렬이라고 가정을 할게요. 네. 이걸 계속 한번 더하기를 한번 해볼게. 몇 번? 뭐 n번 더하기 해봐. 그럼 뭐가 될 것 같아? 자, 이걸 k번 더하기 했다고 쳐. 예를 들어서 이게 k개가 있어. 네. 그럼 뭐가 되겠니? 아니 같은 성분끼리 계속 더하라니까? 네. 그러니까 그게 뭐가 돼? k의 A11, k의 A12, k의 뭐가 돼? A의 21, k의 A의 22. 아 이렇게 되지 뭐 어떻게 돼? 그래서 얘를 수학에서는 이렇게 쓰는 거야. A 행렬을 k배 이렇게 쓰는 거야. 그러면 이 k는 어떻게 하라고? 각 성분에 다 k배를 해달라 이런 말의 뜻이야. 뭔 말하는지 이해됐어? 네. 그러니까 A라는 행렬을 계속 몇 번? A라는 행렬을 K배를 더하면 이 결과는 뭐가 돼? KA라는 행렬이 된다. 아니 아까 그랬잖아요. 덧셈 뺄셈 뭐끼리만 계산하면 된다고. 같은 성분끼리만 계산하면 되니까 결론은 이 뜻이다 이 뜻이다. 네. 뭔 말하는지 이해돼요? 네.
그 다음에 우리가 근본적으로 고등학교 교과 과정에서는 바로 결합법칙은 성립하지 않는 수학을 배우질 않아요. 그러니까 행렬도 A 더하기 B 더하기 C 이런 행렬이나 아니면 가로를 없애주나 아니면 이렇게 하나 이게 다 똑같다. 네. 그 다음에 A 더하기 B 행렬이나 뭐한다? B 더하기 A 행렬은 똑같다 이런 소리야. 예. 아니 이걸 더하기를 할 때 이걸 앞에다 하고 얘를 뒤에다 더하면 그게 무슨 상관이 있겠어? 뭐가 성립한다? 교환법칙. 뭐가 돼? 결합법칙이 성립한다 이런 소리야. 상수에 대한 결합법칙도 성립한다. 이게 뭐 교환법칙도 성립해. 이건 뭐가 성립한다? AK 이런 것도 성립한다. 네. 뭔 말하는지 이해됐습니까? 네. 자, 우리가 행렬이 근본적으로 왜 필요했을까라는 생각을 이제 잠깐만 좀 이야기를 하자면, 행렬이, 자, 예를 들어서 2x 빼기 3y는 5, x 빼기 y는 얼마? 10, 이런 게 있다고 치자. 이런 것을 우리가 행렬로는 이렇게 표현해요. 얘를, 그러니까 연립방정식이 이렇게 여러 개가 있다고 생각을 해봐봐. 이걸 원래 뭐라고 이야기하지? 2원, 1차, 연립방정식 이렇게 이야기해요. 근데 원소가 5개 정도 된다고 생각을 해봐봐. 그러면 그 5개를 문제 푸는 거 얼마나 복잡하겠어. 그래서 그것을 이렇게 푼다라고 이야기를 하는 거예요. 뭐가 돼? 2, 마이너스 3, 1, 마이너스 1, x, y는 5, 10. 이것을 이렇게 써서 우리가 계산한다. 여기서 x, y를 구하기 위해서는 이것의 역행렬을 이제 곱하기 해주면 되는데요. 그럼 그런 거 고등학교 교과과정에서 배우지는 않는데, 지금 여기 교과과정에 배우지는 않는데, 어쨌든 간에 이것을 이렇게 우리가 표현하기 시작하면서 우리가 행렬이 발달을 하게 되는 거예요, 사실은. 그럼 이걸 계산을 어떻게 하라는 소리냐면은, 이 앞에 게 무슨 행렬이지? 2 곱하기 2 곱하기 2 행렬. 뒤에 건 어떤 행렬이지? 2 곱하기 2 곱하기 2 곱하기 1 행렬이야. 네. 그러니까 앞에 행렬의 열과 뒤에 행렬의 행이 이게 똑같아야만이 계산할 수가 있어. 이 계산의 결과는 항상 이렇게 나와. 그러니까 계산 결과가 2행 1열이 나와. 항상 그렇다고. 네. 머릿속에 기억하란 말이에요. 앞에 행렬의 열과 뒤에 행렬의 행이 똑같아야지만이 계산할 수 있고 그 결과는 이렇게 나온다고. 그럼 계산은 어떻게 하냐? 이렇게 해줘. 이게 가로, 세로. 그래서 곱하기 할 때는 이렇게 곱하고 이렇게 곱합니다. 그러니까 어떻게 돼? 2x 빼기 3y 이렇게 되는 거야. 뭐 한다고? 1의 1열의 값이 뭐가 된다고? 2x 빼기 3y 이렇게 된다고. 네. 그 다음에 2행 1열의 값은 어떻게 나온다고? x 빼기 y가 나온다. 그 값이 5하고 10이니까 이렇게 되겠지. 이해됐어? 네. 자, 이것을 조금 더 한번 연습을 한번 해볼까요? 조금 더. 자, 2, 마이너스 3, 1, 마이너스 1. 자, 여기에 뭐가 돼? 3, 2, 마이너스 1, 1. 자, 이거 계산 한번 해볼까요? 계산 어떻게 되는지 알아? 이렇게 한다고, 이렇게. 이건 2 곱하기 2 행렬이잖아요. 뒤에 게 2 곱하기 2 행렬이에요. 이게 똑같아야 계산할 수 있다. 결론은 이렇게 나온다. 네. 그러니까 1행 1열은, 이게 1행, 이게 1행 1열이야. 네. 1행 2열, 2행 1열, 2행 2열. 이렇게 되는 거야. 계산해주니까 얼마가 돼? 6. 6 얼마? 4하기 3. 이게 1행 1열이야. 2행 2열은 뭐가 되겠어? 4 빼기 3. 2행 1열은 뭐가 돼? 3 플러스 1. 2행 2열의 값은 뭐가 돼? 2 마이너스 1 마이너스 2 마이너스 1. 이렇게 됩니다. 결과가.
이해할 수 있겠어? 네. 어떻게 계산하는지 알겠어? 네. 이렇게 우리가 이제 곱셈에 대해서 계산을 합니다. 그런데 실질적으로 여기에다가 1, 0, 0, 1을 한번 곱하기를 다시 한번 해볼게요. 곱하기 좀 어떻게 되죠? 1에 1례니까 얼마가 되죠? 2 마이너스 3 마이너스 1. 예? 2 2. 네. 여기는 마이너스 3 마이너스 3. 여기는 0. 예? 1 1. 여기는 마이너스 1. 그래서 실제로 이거에다 이런 것을 곱하기 하면 자기 자신이 그대로 나와. 그러니까 얘가 바로 뭐가 될 것 같아? 얘가 0 행렬. 곱셈에 대한 단위 행렬이 됩니다. 단위. 그래서 얘를 우리는 뭐라고 하냐면 단위 행렬 이렇게 얘기합니다. 뭐 이제 사실은 덧셈에 대한 단위 행렬이라기보다 덧셈에 대한 항등 행렬 이렇게 하는 게 맞겠다. 이게 단위 행렬을 하지 말고 뭘로 알아줘? 덧셈에 대한 항등 행렬. 이건 곱셈에 대한 항등 행렬. 을이 뭐라고? 단위 행렬이 되더라고. 곱셈에 대한 항등 행렬이 뭐라고? 단위 행렬이 되더라고. 근데 그 단위 행렬은 이렇게 생겼어. 이쪽 대각선이 1, 2고 나머지는 다 0이야. 꼴이 그렇게. 꼴이 항상 이렇게 생겼어. 네. 그러면 이걸 서로 자리 바꿈을 한번 해서 곱하기 한번 연습을 한번 해봐봐. 자리 바꿈 좀 빨리 한번 해봐봐. 어떻게요? 이거 그냥 바꿔서. 네. 계산 한번 해보세요. 결과가 어떻게 나와요? 똑같이 나와요. 그 말의 뜻은 이게 지금 이제 교환법칙이 성립한다라는 소리인데요. 네. 수학에서 일반적으로 A 곱하기 B 행렬과 B 곱하기 A 행렬은 같지가 않아요. 일반적으로. 무슨 말하는지 이해돼요? 네. 하지만 A 곱하기 2 행렬과 이 단행렬을 2라고 엘리먼터리 해가지고 2라고 씁니다. 2 곱하기 A 행렬은 서로 똑같이 나와요. 무슨 말 이해돼요? 네. 다시 한번. 우리가 고등학교 총교과과정에서 교환법칙이 성립하지 않는 것은 딱 두 가지를 배워요. 그 중에 하나 A 행렬과 B 행렬의 곱과 B 행렬과 A 행렬의 곱은 달라요. 아까 우리 이걸 했었잖아요. 여기 뭐 1, 2, 뭐 3, 4. 자, 이거 빨리 한번 곱하기 하고 거꾸로 1, 2, 3, 4와 뭐가 돼? 2, 마이너스 3, 1, 마이너스 1. 빨리 두 개 빨리 곱하기 해보세요.
이게 서로 A 곱하기 B 행렬과 B 곱하기 A 행렬은 다르다. 네. 우리가 이걸 언제 배운 바가 있냐면 F 서클 G, 자 G 서클 F, F 서클 G와 G 서클 F는 어때? 서로 다르다. 어디서 배웠지? 합성함수에서 배워. 합성함수. 그러니까 우리가 고등학교 교과과정에서 교환법칙 성립하지 않는 것이 행렬에서도 그렇고 합성함수에서도 교환법칙 성립하지 않아요. 일반적으로 그렇다고. 네. 머릿속에 기억을 하고 계셔야 돼요. 또 그 다음에 두 번째는 실제로 이거 지금 계산을 한번 해보세요. 여기 계산 한번 해보세요. 네. 이게 계산을 해보면 뭐가 나오는 줄 아면 0 행렬이 나와요. 네. 0000이 나와요. 어라? 되게 웃긴 게 이게 A 곱하기 B 행렬이 0 행렬이야. 그런데 A도 0 행렬이 아니고 네. B도 0 행렬이 아니야. 우리가 일반적으로 어떤 숫자에서 A 곱하기 B가 0이란 말은 A가 0이나 B가 0이 돼야 되는데 행렬은 A 곱하기 B가 0인 행렬이 나왔다고 해서 A 행렬이 0, 이 말의 뜻이 A가 0 행렬이거나 또는 B가 0 행렬이다라는 것을 이런 것을 이것이 성립했을 때 이게 성립한다고 말할 수가 없다 이런 소리야. 엄청 중요한 성질 100% 학교 시험에 나오겠지 뻔한 번째. 이거 안 나올 리가 있겠어 성적으로? 뭔 말하는지 이해돼? 네. 근데 이것은 반대로 뭐가 되겠어? 성립하겠지. 얘는 성립하지 않겠지만. 둘 중에 하나가 0행렬이면 거기다 어떤 행렬을 곱하기도 당연히 뭐가 돼? 0행렬이 나올 수밖에 없지. 네. 그러니까 얘는 성립하지만 얘는 성립하지 않는 거라. 뭔 말하는지 이해됐어? 네. 기억을 해놔야 돼요. 그 다음에 이거 한번 해보세요. 제곱. 삼승이라는 소리. 삼승 무슨 제곱이야. 세 번을 곱하기 해보라고 삼승은. 학교에서는 세제곱 이렇게 배우겠지. 나는 그냥 삼승 이렇게 할 겁니다. 개 헛소리 그냥 그만하시고.
아니 계산을 끝내고 나서 한 번 더 곱하면 되지 그 세 개를 어떻게 한꺼번에 하려고 그래. 두 개를 먼저 계산을 하고 이거랑 하고. 그렇지 그거 끝나면은 2 곱하기 2 행렬이 나오는데 거기에다 그걸 또 곱하면 되지 왜 그걸 그렇게 계산해? 아니 어떻게 두 번째가 6이 나오지? 도대체는 이해를 못하겠네. 아니 옆에를 짝대기를 그으라고. 아 참. 2003 2003 아니 이렇게 짝대기를 그으라니까 잘 안되면 그러니까 당연히 뭐가 돼? 4 0 0 9 아 이게 뭐가 어렵지 도대체? 그래서 결론은 어떻게 나오는 줄 알아? 이런 거란 소리야. A0, 0, B에 n승을 해주면 A의 n승, 0, 0, B의 n승 이렇게 나온다라는 이 말을 하고 싶었던 거야. 이것도 한번 해보세요. 저런 것들을 왜 지금 한다라고 생각해? 나중에 시험 저런 거에 관련된 시험 문제 나오면 너가 그걸 문제를 풀고 있으면 얼마나 답답하겠니? 저런 거 다 기억하고 있는 거야. 기억하고 있어. 특별한 어떤 꼴들을. 저거 A A. 이것은 계산을 보면 결론적으로 뭐가 나오는 줄 알아? 101 NA 3A가 나온다 이런 소리야. 네. 그러니까 쉽게 말하면 이렇게 돼 있으면 얘가 n성으로 돼 있으면 어떻게 하냐? 바로 얘는 NA가 나온다 이런 뜻이에요. 얘도 한번 해보겠습니다.
얘도 어떻게 나오는지 알아? 이렇게 나온다고. 1, 여기는 0이 되고 여기는 4a 이렇게 나온다고. 그러니까 여기도 n승을 해주면 결론적으로 뭐가 나온다는 소리야? na가 나온다 이거야. na가. 이런 어떤 특징적인 어떤 행렬들이 있어요. 그래서 이런 어떤 세계를 좀 이해하시고요. 행렬이 어떤 이런 행렬이 있다라고 가정을 해봅시다. 그러면 이런 행렬이 있으면 항상 뭐가 성립하는지 아세요? a제곱 마이너스 a 플러스 d에 a 플러스 ad 마이너스 bc에 2 이게 언제나 성립하는 거예요. 이게 기본적으로. 그러니까 이걸 너가 증명을 해봐야 돼. a제곱이란 말은 a를 두 번 곱하기 하고 이 a는 여기다 써준 다음에 거기다 k대를 하니까 각각의 성분에다 이걸 다 곱하고 그 다음에 2는 뭐가 돼? 1, 0, 0, 2을 2라고 한다 했어. 그거의 성분에다 다 이걸 곱하기 해서 각각의 다 성분들을 계산해주면 이게 영행렬이 나오는 지금 빨리 한번 해보세요. 빨리. 어떻게 하라는 소리인지 알겠어요? 아 이거 a 제곱이니까 a를 두 번 곱하기 하라고 여기서 빨리 한번 해보세요. 이게 그 유명한 켈리 해밀턴 정리라고 하는 게 있어요. 이게 오늘 설명의 마지막입니다. 그리고 나서 이제 뭘 할 거냐? 그리고 나서 이제 뭐 사실은 해줘야 될 거 좀 더 있어요. 자, 잠깐만 이건 좀 더 하고. 자, 2라는 단위 행렬 이것을 뭐 n승을 해도 이 결과는 2가 돼요. 그러니까 2는 뭘 해도 자기 자신이 그냥 되는 거예요. 뭔 말인지 이해돼요? 아까 내가 이야기했죠. A, B, C 이런 건 성립해도 A, B, C 이런 건 결합법칙은 성립해도 A, B, B, A 이런 건 성립하지 않는다니까? 이건 성립하지 않는 거야. 그럼 K, A, B 이것은 이 K는 상수니까 어디를 가도 상관없어요. 그러니까 뭐가 돼? A, K, B 뭐? A, B, K 이런 건 다 성립하는 거예요. 이건 좀 상수기 때문에 가능한 거예요. 뭔 말하는지 이해돼요? 그 다음에 예를 들어 K 이건 뭐 상수 L, A라는 행렬이 있다. 행렬을 표현할 때는 다 대문자로 표현합니다. 이것을 L, K, A 뭐가 돼? A, L, K 이거 다 괜찮은 거라고. 뭔 말하는지 이해돼요? 아 이건 뭐 아주 당연한 내용인데 또 내용을 설명 안 들었다고 할까봐 선생님 이야기를 해드리는 거고 그 다음에 이제 뭐가 있습니까? 이거 다 한 다음에 페이지 175페이지, 177페이지 이것의 문제를 다 푸십시오. 무슨 말 하는지 이해됐습니까? 그리고 나서 내가 오도록 하겠습니다. 잠시 이제 너가 문제 어차피 풀어야 되는 거기 때문에 A는 너가 해야 돼. 그래서 저기 유튜브를 종료를 하도록 하겠습니다.